브렐리. 잘 먹겠습니다. 먹어도 되는 거야? 먹어. 말하지 말고 말해도 돼? 말해도 돼. 우리 말이 있어야 돼. 에피소드. 에피소드까지? 무슨 내용상 제대로 안 봤구나. 아니 뒤에- 뒤에 중간중간 들어가잖아. 뒤에 에필로그에 따로 빼놔. 오늘의 에필로그 해가지고. 롬 저 크로마키 설정한 거 얘기하면 되겠다. 미용시설 지금 풀었어야지 먹으면서 세팅해놓고 타이밍이 이렇게 안 좋아. 그건 일부러 사적인 형이 뺐어. 야야 딱 에피소드 사적인 얘기하지 공적인 얘기는 뭔데? 이 아저씨 보소? 오 가슴살 부위 크다. 나는 그렇게 여기다, 짧게 가? 형은 여기다. 나 이미 이거 다 먹고 있는데? 다 먹은 거. 뭔가 애매하다. 뭐 확 뛰는 맛은 없는데? 맛있어. 뭔가 엄청 맛있다. 근데 양은 괜찮다. 구성이 더 시킨 거야 맛보다는. 이렇게 세트로 파는 데가 없어. 얼만데? 29,000원에 배달까지 하면 넘어가지. 치킨이 상자는 꽉 차 있어서 보긴 좋다. 내가 당면 먹는 거 봤거든? 당면? 우리 찜닭 먹었잖아. 어. 엄청 천천히 오래 먹는데 별로 안 먹게 안 먹는데 배부른 게 신기해. 그거 보면은 뭐 먹는 것도 없어. 원래 사람이 이렇게 많이 안 먹는 데서. 그러니까. 맛있겠네요. 뼈버리는 거. 요즘 마음에 안 들어. 어? 아, 내가 배고파서 그래. 오. 오. 왜? 하지마. 왜? 치즈볼에 떡볶이는 좀 아닌 것 같다. 고소하지도 매콤하지도 않아. 따로 먹어. 난 따로 먹었지. 원래 알고 있었던 것처럼 얘기하지만 안 먹어봤으면서. 목 안 자르고 그렇게 연결해서 놨구나. 응? 컵. 귤 있잖아. 귤에 하나 있는 거. 위에 있었어. 그거 박스 맥주 사면서 준 컵이야. 그 4개 사면 들어있던 거. 알려줬어. 지금 많이 먹어라. 그럼 회사는 그 확진자 그거 안전한 거야? 음성이야. 아무 일도 없대. 갑자기 메일로 검사하러 갔다고. 그거 누가 보는 거야? 양성인데 관리팀. 이상. 양성 그리고 가로치고 이상 없음 되는 거야. 그 새끼 뭔 소리야? 너. 아라 사사 리리 거리는 마마리 안는 남도 마마리 까까 마리 까리 까리 리리리리리 스탠는 남도 야마리 난된 남대 아로마나가 누브누브누브누브 베예브 마리 까리 난된 남도
バリビリビリビリスてんてんなんぼやばりんなんてんなんであのまだがルブルブルブルブで言えるバビッタリンなんてんなんどタタタタタタブーブーでやる영상은 아직 안 끝났지? 뭐? 아직도 녹화 중이야? 응. 집에 들어가가지고 들으면서 뭐야? 이 사람 왜 화내? 그러면서 또 승질 내려고 또